Hello guys, today is how to play Minecraft on Cambodia. Uh, 3 ngàyនេះខ្ញុំប្រាប់ពីរបៀបផ្សាយក្នុងការទៅចូលក្នុងតំបន់ដែលមានមនុស្សរស់នៅដូចអ្នកភូមិអ្នកស្រុកអីគេនៅក្នុងនឹងក្នុងgame Minecraft ណាបាទឥឡូវខ្ញុំប្រាប់ពីរបៀបinstall វាចូលមកហើយអរគ្នាតាមមើលតាមបានក្នុងវីដេអូហ្នឹងបាទអរគុណសម្រាប់អ្នកទាំងអស់គ្នាដែលតាមបានទស្សនាខ្ញុំសូម20 like ក៏បានដែរហើយអ្នកទាំងអស់គ្នាឲ្យតាមតាចំណូលចិត្តអ្នកទាំងអស់គ្នានេះកន្លែងនេះបាទហ្នឹងគេដាក់សាច់ហ្នឹងហើយសាច់អូខេអ្នកទាំងអស់គ្នាចាំមើលខ្ញុំធ្វើឲ្យអ្នកទាំងអស់គ្នាដំបូងអ្នកទាំងអស់គ្នាចេញក្រោមបាទឥឡូវយើងបានចេញក្រៅហើយយើងចូលទៅកាន់Play Store ទាំងអស់គ្នាតែឥឡូវកម្មវិធីវាអត់ទាន់ដំណើរការសូមចាំបន្តិចសិនបាទឥឡូវវាដំណើរការយើងទៅដោនឡូតកម្មវិធីមួយនេះបាទនេះ mini search okay you join in Play Store and type search and name Minecraft search PE នេះនៅលើបាទនេះវាចេញឲ្យយើងហើយអ្នកទាំងអស់គ្នាចុចបែបណាក៏បាននេះក៏បានស្អាតតែអ្នកទាំងអស់គ្នាចង់ទាញវាមើលថាអ្នកទាំងអស់គ្នាល្អអ្នកទាំងអស់គ្នាអាចដោនវាយកមកនេះជាកម្មវិធីរបស់ខ្ញុំមិញបាទនេះជារូបរបស់វាបាទឥឡូវខ្ញុំនឹងចូលអ្នកទាំងអស់គ្នាដើម្បីដឹងបាទឥឡូវខ្ញុំចូលទៅហើយបាទយើងចូលមុនដំបូងយើងគេឲ្យរងចាំវាបន្តិចវានឹង launching app នេះគឺជាតំបន់ដែលវាឲ្យយើងមានទាំងថ្មីមានទាំងចាស់ឥឡូវខ្ញុំឧទាហរណ៍អាណាល្អឲ្យអ្នកនរគ្នាមួយខ្ញុំឧទាហរណ៍ថាជប់ខ្ញុំមើលតំបន់វាមួយសិនវាមិនសូវល្អអញ្ចឹងខ្ញុំអត់ចង់បានណាល្អ farming អានេះផ្ទះនេះនៅក្បែរភ្នំយើងធ្វើទៅអត់បានទេចិត្តភ្នំតិចអូយចាញ់មកអីទៀតបាទនេះក៏អត់សូវល្អដែរយើងមើលបាទថ្ងៃនេះខ្ញុំផុសត្រឹម5-6នាទីអូនេះតំបន់ទូចតែអត់ដឹងនៅណាទេឈ្មោះវា Leicester Mini Leicester Start នេះក៏គួរដែរតែតួវាទឹកដីរៀងទូចពេកនេះអត់ទេនឹងធ្វើមកអូនេះអត់ទេនេះមានស្ថាមអត់មកវិកែតបាទអូខេអ្នកទាំងអស់គ្នាខ្ញុំយកអានេះមួយចោះmore villages ខ្ញុំអត់សូវចេះអង់គ្លេសបានដែរចូលចេះស្រាយបើខុសត្រង់ណាអីសូមអភ័យទោសឲ្យ comment ក្រោមវីដេអូខ្ញុំផងឥឡូវយើងទៅ install ទាំងអស់គ្នានេះ install ចុច install ទាំងអស់គ្នាមកវានឹងប្រាប់យើងពី install នេះ unscript នេះបាទអូខេអ្នកទាំងអស់គ្នាលើបានហើយយើងចូលទៅមើលទាំងអស់គ្នាបាទឥឡូវខ្ញុំកំពុងតែបើកវាហើយបាទខ្ញុំសូមស្កប់វាសិនបាទឥឡូវអ្នកទាំងអស់គ្នាយើងមកដល់ហើយខ្ញុំនឹងរកពាក្យមិញmore villages ហ្នឹងហើយបាទមកឈ្មោះហ្នឹងហើយខ្ញុំរកឲ្យអ្នកទាំងអស់គ្នាឃើញបាទ
lâu từng viên mới té hiện đâu cả đấy chăm nó kia bà đi chơi rồi để sợ tận này đây vừa dẫn mấy bên trong rồi mới chụp nhầm mười dẫn ní biển là ca với nháy start ní bà khơi nháy này đó kia bạn khơi nháy nhờ nhầm cho này đó kia mơ mình ta vi bật đi còn bật bà lấy những châu tật đó kia ba nhầm cọc nằm bay từ ba là lấy này đó kia dương châu một đo lấy dương phun trăm đây nó mình tận là vì hiện là cá sắn mà mình tới vì ton này tận là cá mình hiện cọc chăm thì ta thì cho nị ba này ở cái chăm mình cho nhảy mưa bà ní mi ti tầm ban này nhom ở này đó khi khơi mình ta vì mệt đó mà xung 10 chục ba rồi mà khi á xung 10 chục ba bà nụa này ok 10 được này từ đây có khơi nha 700 แบบnốt tia cứ cái này các bạn nhưng thọ bạn đã như tới đó là ngày ní vì cái này đâm ná ca bạn phải hiện chẳng bây giờ hiện trong đau khổm đi tới với lại ai vậy trong đau khổm ấy với lại sợi ấy từ đây với thông à bà mình đi trai mình tên nè phùng xa dương phô video chẳng tới vì kèng là xa ta yên tệ là xa ta video dương thọt mà ở con sắp rạp ca tu sna bọn này đó kia chỉ dù mà 2 3 sắp ở con đó kia trong đêm này ở kia sắp phiệp ở trong cho mấy cái chưa đấyกันแต่มีงละโหที่จะจงพระคุณซาบาทสมเอาคุณเนี่ยเอาคนนี้ see you guys thank you for watching video and we post video new and India 2017 thank you guys bye